আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি একটা মজার মিষ্টি বানাইরাম, একটা মুখো দিলেই মিলাইয়া যাইবো শনপাপড়ির লাখান। তো ফার্স্টে কুকারে একটা প্যান বওয়াইয়া নিমু, যে half cup plain flour add করমু, আর 1/4 cup plain flour. কুকারর flame medium to লোর মাঝে রাখিয়া 2 মিনিটস ভাজিয়া নিমু প্লেন ফ্লাওয়ারে। ভাজা অই গেছে, এখন আমি কুকার থাকি লামাইয়া একটা ছাকনি দিয়া ছালনিয়া নিমু। আবার কুকারো ফ্রাই প্যান বওয়াইছি, দিমু মেজারমেন্ট কাপে 1 cup sugar, add করমু half cup normal ঠান্ডা পানি। 3 টু 4 মিনিট কন্টিনিউ জাল করমু কুকারর ফ্লেম মিডিয়ামো রাখিয়া। এখন এড করমু 1 চিমটি এলাচি পাউডার। এখন আমি কুকার অফ করিলাইমু, করিয়া চেঞ্জ করিলাইমু কুকার থাকি, এক কুকার থাকি আরেক কুকারো নিমুগি। এখন এড করমু plain flour. Plain flour ঢালিয়া এখন হ্যান্ড উইক্স দিয়া ভালা করি মিক্স করিয়া নিমু। মিক্স অই গেছে। এখন এড করমু মেজারমেন্ট কাপে 1 and half cup নিডো ব্র্যান্ডর পাউডার মিল্ক। এখন স্প্যাচুলা দিয়া মিক্স করমু ভালা করি। এখন এড করমু 3 table spoon melted ঘি। এখন এড করমু টুটি ফ্রুটি 1/4 কাপ। ভালা করি মিক্স করিয়া নিমু, করিয়া লামাইলাইমু এখন কুকার থাকি। লামাইয়া একটা বাউলো ঢালিয়া নিমুগি। বাউলো ঢালিলাইছি, এখন আত দিয়া একটু আমি মিক্স করমু ভালা করি। এখন একটা মোল্ড নিমু আমি, মোল্ডর মাঝে বাটার ব্রাশ করিয়া গেস পেপার বিছাইয়া রাখছি, এখন ঢালি দিলাম মোল্ডর মধ্যে। এই মিষ্টিটা বানাইতে বেশি সময় লাগে না। তো এখন আমি স্প্যাচুলা দিয়া ভালা করি সেট করিয়া নিমু। কুইক বানানি যায় মিষ্টিটা, খাইতে খুবই মজার, মুখো দেওয়ার সাথে সাথে মিলি যায়, আর খুব মজার মিষ্টি। সেট অই গেছে, এখন আমি ফ্রিজো রাখিলাইমু 15 টু 20 মিনিটসর লাগি। 20 মিনিটস অই গেছে, দেখউক্কা আমি ফ্রিজ থাকি বার করি আনিছি, শক্ত অই গেছে। এখন আমি মোল্ড আউট করিলাইমু। দেখতে মনে অয় মিষ্টিটা খুব শক্ত অইবো, বাট না, মুখো দেওয়ার সাথে সাথে মিলিয়া যায়গি। এখন আমি আমার পছন্দ মতো শেপ কাটিয়া নিমু। দেখউক্কা, মিষ্টি রেডি। দেখতে খুবই সুন্দর লাগে, দেখতে যেরকম সুন্দর, খাইতেও খুবই মজা। দেখউক্কা, প্রত্যেকটা পিস খুবই সুন্দর। আমার ভিডিও যদি ভালা লাগিয়া থাকে, তবে অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রহমতুল্লাহ।